สวัสดีค่ะพ่อแม่พี่น้อง สวัสดีเอฟซีทุกท่านเนาะค่ะ กลับมาพบมาพ้อกับเจ๊ตาพารวยคือเก่าเนาะค่ะ ในทางช่องยูทูบ มื้อนี้เจ๊ตาก็จะวางแนวทางของฮานอยค่ะ คลิปนี้เป็นของฮานอยเนาะ มื้อนี้ค่ะ วันที่ 31 ฮานอยมีทุกวันออกทุกวันเนาะค่ะ ทางช่องของเจ๊ตาก็จะมีรูดสามน้อยค่ะ รูดสามน้อยจะมีสี่เซียนเนาะ เจ๊ปากแดง เจ๊ตาพารวย แนวทางพ่อเก่ง แล้วก็ อ.สมใจค่ะ แนวทางรูดสามน้อยเนาะ จะมีอันรูดสามน้อย รอบแรกก็จะมีพิเศษ 5 โมงครึ่ง ปกติ 6 โมงครึ่ง VIP 1 ทุ่มครึ่งค่ะ รูดสามน้อย ช่องของเจ๊ตา มาเบิ่งฮานอยบาดนี่พี่น้อง ของมื้อวานนี่ มาเป็นจังซี่บาดนี่ เจ๊ปากแดงก็หลุดไปเนาะค่ะพี่น้อง หลุดไป บ่เข้าบ่เดินเนาะ เจ๊ตาให้กำลังแรงใจ ขอโทษขออภัยเอฟซีค่ะ ขออภัยเอฟซีที่แนวทางบ่เดินเนาะ ไม่มาเนาะค่ะ บ่เดินบ่เข้า มาไปใหม่มื้อนี้ค่ะ เจ๊ตาให้กำลังแรงใจคือเก่า กราบขอบบุญขอบคุณเจ๊ปากแดงค่ะ ที่ให้แนวทางฮานอยมาเนาะ รูดสามน้อย กราบขอบพระคุณเป็นอย่างสูง หลุดไปก็ใหม่มา เก่าหลุดไปใหม่มาคือเก่าค่ะ ไปต่อคือเก่ากับรูดสามน้อยเนาะ วิ่งรูดค่ะ เจ๊ปากแดงเพิ่นให้มา 9 กับ 8 สองตัวสี่หาง สี่หางค่ะ สองตัว 95 94 80 81 ค่ะ เบิ้ล 99 88 สามตัวสามหางค่ะ 981 859 880 ค่ะ วิ่งรูด รอง 9 เด่น 8 สองตัวค่ะ สองตัวสองหาง 94 80 ค่ะ เพิ่นเน้นให้เนาะ เน้นสามตัวค่ะ 880 ฮานอยค่ะ มีทุกวันออกทุกวัน แคปหน้าจอค่ะ ไผจะไปต่อ ไผจะลุ้นกับเจ๊ปากแดงเนาะ เอฟซี ลุ้นใหม่มื้อแลง สามน้อยกับเจ๊ปากแดง เอฟซีเพิ่นเนาะค่ะพี่น้อง เอฟซีเจ๊ปากแดงค่ะ เลขทุกตัวเอามาวางเพื่อเป็นแนวทางค่ะ โปรดใช้วิจารณญาณในการรับชมเป็นอย่างสูงเนาะค่ะ ฮานอยค่ะ คลิปนี้มาไปต่อค่ะ แนวทางพ่อเก่ง แนวทางพ่อเก่งก็หลุดไปคือกันค่ะ หลุดไป ขอโทษขออภัยเอฟซีเนาะพี่น้อง แนวทางหลุด บ่เดินบ่เข้า รอบหนึ่งก็บ่มีบ่มาเนาะ เจ๊ตาเป็นกำลังใจให้ เป็นเพียงแนวทางเนาะค่ะ มีเข้ามีหลุด มาไปต่อค่ะ เป็นกำลังใจให้กันและกันเหมือนเดิม 30 หลุดไป 31 ใหม่มาแล้วค่ะ แนวทาง อะไรก็เกิดขึ้นได้เนาะค่ะ ไม่แน่นอนสำหรับแนวทางเนาะพี่น้อง สำหรับแนวทางเนาะค่ะ แนวทางพ่อเก่งค่ะ รูดสามน้อย วิ่งรูดเพิ่นให้มา 8 กับ 4 ค่ะ 8 กับ 4 สองตัวสี่หาง 98 87 40 41 ค่ะ เบิ้ล 88 44 สามตัวสามหางค่ะ 840 441 004 วิ่งรูดเด่น 4 รอง 8 ค่ะ เด่นตัวเดียวคือ 4 หางเดียวค่ะ พ่อเก่งให้มา 40 เน้นสองตัวหางเดียว พิจารณาเบิ่งพี่น้อง เบิ่งเพิ่นให้ตัวเดียว ให้หางเดียว เอาหางเดียวสามตัว 840 พิจารณาไว้พี่น้อง เพิ่นให้อย่างละหาง ทั้งสามตัวทั้งสองตัวเนาะ แนวทางพ่อเก่ง เกิดขึ้นได้เป็นไปได้ค่ะ สำหรับแนวทาง มาลุ้นกันใหม่ ไปต่อ ไปต่อ ของเจ๊ตา ของเจ๊ตาก็หลุดไปคือกันพี่น้อง แนวทางของเจ๊ตา เป็นจังใดน้อ เอฟซีของเจ๊ตา ขอโทษขออภัยเนาะค่ะ แนวทาง หลุดไปวันที่ 30 เก่าหลุดไปใหม่มาเนาะพี่น้อง มื้อนี้มาลุ้นกันใหม่ค่ะ บ่มีแนวแน่นอนสำหรับแนวทาง สามรอบมื้อแลงรูดใหม่ พิเศษปกติ VIP ค่ะ แคปหน้าจอไว้ ไผจะไปต่อกับเจ๊ตาพารวยค่ะ แนวทางก็มีเข้ามีหลุดเนาะพี่น้องเนาะ ขอโทษขออภัยหลายๆ เจ๊ตาพารวยรูดสามน้อยค่ะ วิ่งรูดเจ๊ให้ 7 กับ 0 ค่ะ สองตัวสี่หาง 76 75 09 08 ค่ะ เบิ้ล 77 หางเดียวเด้อค่ะ เจ๊ตาให้เบิ้ล สามตัวสามหางค่ะ 709 075 008 วิ่งรูดเด่น 7 ค่ะ เด่น 7 ตัวเดียว ตัวเดียว รอง 0 เน้นสองหางค่ะ 76 08 008 ค่ะ หางเดียวเจ๊ตาให้ มื้อแลงไปลุ้นกันใหม่ รูดสามน้อยกับเจ๊ตาเนาะค่ะ รูดสามน้อย แคปหน้าจอไว้ คันไผจะไปต่อกับเจ๊ตา พิจารณาเบิ่ง ไปซ่อมๆ แนวทางเจ๊ตาก่อนนะ ทางฮานอยคือเป็นจั่งซี้วะติ เป็นแบบนี้ล่ะค่ะพี่น้อง ตามที่เห็นชัดเจนเนาะ หลุดแล้วก็หลุดเลย กราบขอโทษขออภัย ซอกหาสูตรใหม่ๆ แหน่นะเจ๊ตาวะติ ซอกอยู่ค่ะ หาอยู่ กะทำๆ ออกมาอยู่เนาะพี่น้องเนาะ แนวทางคำนวณเนาะค่ะ คำนวณออกมา ขออภัยหลายๆ ถ้าหลุดไป พัฒนาสูตรแหน่เด้อเจ๊ตาวะติ ครับ ขอบพระคุณหลายๆ เด้อค่ะ ที่เข้ามารับชมรับฟัง หลุดไปแล้วกะไปใหม่ไปต่อ มื้อนี้จะเป็นจั่งใด มื้อแลงรูดสามน้อยกับเจ๊ตาเนาะพี่น้อง รอลุ้นกันเบิ่งอีก รูดสามน้อยมื้อแลงเนาะ จะมาหรือจะไปเนาะพี่น้อง เอาไปต่อค่ะ ไปต่อ เป็นของ อ.สมใจ อ.สมใจก็หลุดไปคือกัน มื้อวันที่ 30 นี่เป็นจั่งใดเนาะ มาหลุดหลายแท้เนาะพี่น้อง เซียนๆ เป็นจั่งใดเนาะ เอามาไปต่อให้กำลังใจกันคือเก่าค่ะ เก่าไปใหม่มาเหมือนเดิม อ.สมใจรูดสามน้อย 30 ขอโทษขออภัยแทนเพิ่นค่ะ ขออภัยเอฟซีผู้เพิ่นที่เข้ามารับชมรับฟังเนาะ แนวทางบ่เดินบ่เข้า ขออภัยแทน อ.สมใจค่ะ เจ๊ตาให้กำลังใจคือเก่า เอฟซีเพิ่นเข้ามารับชมรับฟัง เพิ่นก็ให้กำลังใจคือเก่าค่ะ เพิ่นก็ให้กำลังใจไปต่อ มาลุ้นกันแล้วก็รับชมรับฟังเบิ่งว่าแนวทางจะเป็นแนวใด จะเข้าหรือจะหลุดเนาะพี่น้อง สามน้อยค่ะ รูดสามน้อย ไปต่อเหมือนเดิมนะ ฮานอยค่ะ วิ่งรูดของเพิ่นให้มา 2 กับ 0 2 กับ 0 20 21 06 07 สองตัวสี่หางเนาะพี่น้อง เบิ้ล 22 กับ 00 สามตัวสามหางค่ะ 206 007 220 วิ่งรูด 2 เด่น 2 รอง 0 ค่ะ เด่น 2 รอง 0 หางเดียวค่ะ 20 เน้นสี่หาง เน้นหางเดียว 20 ค่ะ สองตัว สามตัวหางเดียว 220 ไปต่อกับแคปหน้าจอค่ะ กับ อ.สมใจ มื้อแลงเนาะ รูดสามน้อย พิเศษปกติ VIP ค่ะ ทั้งช่องของเจ๊ตา คลิปนี้ก็ขอให้พี่น้องโชคดีค่ะ กับรูดสามน้อยมื้อแลงเนาะ ขอให้โชคดี แล้วก็ให้มีความสุข สุขภาพร่างกายแข็งแรงกันทุกคนค่ะ เดินทางไปไสก็ขอให้ปลอดภัย เดินทางไปก็ขอให้มีโชคค่ะ กลับมาขอให้มีชัย คลิปหน้าพ้อกันใหม่ค่ะ กราบขอบพระคุณหลายๆ คลิปหน้าพ้อกันใหม่ คลิปนี้ก็สวัสดีค่ะ